អេប៊ុមម៉ាលថាម៉ែប៊ុមម៉ាអែងចង់ដឹងណាគេឲ្យយោដឹងបាយអែងដាស់ស្គាល់ផងពួកម៉ាយកប្រពន្ធដូចធ្វើស្រែណាធ្វើស្រែខំឆ្នាំត្រូវមួយឆ្នាំយកប្រពន្ធទៅវាខោខោហើយតោះជុំគ្នាទៅមិញគ្នាតិចឲ្យគាត់ជូនទៅចាជ្រូកទេនឹងឯងយកបាចៃញុកឆ្លងពីម៉ែអែងហ្នឹងអូមិនទៅវៃរៀបសួរមិញលោកដាច់ស្វ័យព្រះក្មួយទៅណាទៅណៃជម្រាបសួរអញតង់ មាក់ញោមកថាត្រដឹងណាគេនៅគេនឹងឈ្មោះយ៉ាឲ្យញោមហ្នឹងហើយញ៉ៃស្កលមិញញ៉ៃជួយញោមទៅទីបានអត់ញោមដែរស្កលសោះអូយមិនស្អាតទេមិញញ៉ៃយ៉ានឹងបបមកចំណាត់ញោមផងមិញស្អាតស្អាតមកកណោមើលក្មួយដូចញោមជីដើមអីជួយញោមទៅមើលទីតោះឲ្យញោមអស់ចិត្តជួនវាទៅមើលទៅមិញមានអង្គញោមដែរតោះចាំមិញជួនទៅអញខំអង្គុយឲ្យរឹកឲ្យពីហើយមិនចាប់រំអីសោះតោះជួនជួនឲ្យវាអស់ចិត្តទៅគេពីកូនអញរួចទេ ផ្លើផ្លើអាយស្អាប់នឹងហ្នឹងហើយតោះតែនេះក្មួយចង់មានជួយហៅខ្ញុំតិចមើលខ្មួយយ៉ាខ្មួយយ៉ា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 នៅទីហត់អូមីងជម្រាបសួរមីងមីងមានការអីមានការអីផងគាត់តែឃើញតែស្ងាត់ហៅលេងហ្នឹងណាមីងទៅវិញណាក្មួយតង់តង់មីងចង់ដែរតោះនឹងនេះជួយទេវិញ មិនទៅកាត់អីក៏សុកមកហើយយើងមកសើបរឿងយើងយូរតើនិយាយដើមហ្នឹងណាមិនត្រូវនិយាយដើមយើងមកវាអាក្រក់គួរឲ្យស្រឡាញ់ហ្នឹងណាវាមិនដែរអញប្រាប់ចិត្តដល់ហើយនេះអីក៏មិនត្រូវឲ្យរបស់ថ្លៃប៉ុណ្ណាក៏ដោយចុះអាមិនភ្លូនេះអូទិញអស់លុយមកកណយគ្មានបានប្រយោជន៍ទេចិត្ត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 ចាប់ប្រើរបស់គ្នាអូបានអើយគេគក់លក់ស្នាមស្រែងគ្នាប្រើអីមិនត្រូវដែរហ្នឹងណាហើយ មកក្រក្រតើតែគ្នាចង់បានមកគួយដល់ហើយវៃអាមកវិញគ្នាចេះធ្វើម៉េចមែនគ្នាទៅនីដូចជឿសោះវៃកូនយ៉ាកូនយ៉ាម៉ែមកវិញឯងកូនកូនយ៉ាគ្នាចេះចេះហ่ะខាងនេះដូចស្ទើរបន្តិចខាងនេះស្ទើរនេះ បានហើយទៅប៉ុណ្ណឹងបានហើយអូយអូមិនវាទេនឹងអើយវាចាយវាគ្នាជាតែទីមួយហ្នឹងឯងអ៊ូម៉ាក់មកបាត់អ៊ូមិញមកអំដឹងទេមិញស្អាតម៉ែម៉ូកូនយ៉ាមិនដឹងថាហ្នឹងកូនមិញយើងចង់ស្អាតណាស់លៀបឯងកំត្រូវដែរមិញមិញឯងមកពីស្រុកប្រាំងវិញមិញប្រាប់ពួកខ្ញុំពួកខ្ញុំទៅទួល មកណោមកម៉េចទេណាកូនម៉ាក់មានរបស់ផ្ញើអីគឺម៉ាក់មានរបស់ខ្ញុំអត់មីងនេះណែស៊ីស៊ីមីងយ៉ាងណាគេស៊ីស៊ីប្រើបច្ចេកវិទ្យាឡាស៊ែរទំនើបរបស់ប្រទេសបារាំងមានអត្ថប្រយោជន៍រួមបញ្ចូលគ្នា 11មុខក្នុងដបទី1ប្រើប្រាស់ធៀបផ្សំពីម្សៅត្បូងពេជ្រហើយឡេស៊ីស៊ីនេះកូនជាពីរង្វាន់ជាលេបការពារកម្ដៅថ្ងៃល្អប្រែគេនៅប្រទេសសិង្ហបុរីមានប្រយោជន៍អីទៀតម៉ាក់ស៊ីស៊ីធ្វើឲ្យមុខស្រស់ស្អាត ស៊ីស៊ីមិនស្អិតមិនមានពណ៌គ្មានជាតិខ្លាញ់នឹងប្រេងឡើយជួយចូលកសិកាចាស់ចាស់ធ្វើស្បែកតឹងណែនល្អស្បែកមុខភ្លឺរលោងក្រអូបផ្ដល់សំណើមដល់ស្បែកមុខមុនអាចរួចដូចខ្លួនឯងទៅនីកាពីកម្ដៅថ្ងៃបកកែណាមុខជ្រួយជ្រួយអីបាត់អស់ធ្វើឲ្យមុខភ្លឺរលោងស៊ីស៊ីគឺសំខាន់លើឯងណាមីងមិនសមមួយដែរមើលចាំមីងអើយមីងមានតែប៉ុណ្ណឹងទេនេះគឺជាផលិតផលធ្វើឲ្យមុខវីរបស់ក្រុមហ៊ុន Clarity មីខ្សែក្រវ៉ាត់នៅក្រេនសម្រាប់លាបធ្វើមកវីបាច់វាកាត់ទេពេលប្រើទៅសម្រាប់ខ្លាញ់ក្រុមចង្កាសម្រាប់ខ្លាញ់គៀបទាំងសងខាងធ្វើមកស្លីមស្អាតហ្មងជួយកែរាងមុខយើងនេះឲ្យទៅជាអសវីបើចង់តែងថ្មីមីងនៅស្រុកខ្មែរយើងមានលក់អត់ណាបើចង់បាន CC ឡាស៊ែរផលិតផលពិតពីប្រទេសបារាំងកុំភ្លេចក្រុមហ៊ុន Clarity យើងអាចទៅតងបានតាមលេខទូរស៍ព្ទ0973783752 នៅខ្សែទៀត03327789ចាំណាបងបងស៊ីស៊ីផលិតផលពិតមកពីប្រទេសបារាំងរបស់ក្រុមហ៊ុន Clarity នេះសញ្ញាត្បូងពេជ្រនេះស៊ីស៊ីទៅប៉ុណ្ណាស្អាតហើយលេងវាទៀតស៊ីស៊ីយ៉ាងសង្ឃឹមលើឯងណា mình trong mình đang ác loạn na mình má cái chân này cho khuôn tao
Ôi, nhóm toàn đang cần mạch ý nè. Ê, bị nè nụ mà nhóm thân á. Đang ấy đã sốc sốc, nó cho tiền lúc lúc. Lúc ba anh mong, bà đâu mà đáp đi nè. Không đâu ngày nào cho phá phá lý thôi. Bọn anh mơ, mà nhóm đang thật là bánh hình hào đáy nó sẽ liền. Cho anh ấy lên ngon. Lên. Nhưng con gì thật mặt nhóm lên nha. À là bình là bài nhóm nhóm mình sẽ lên tê. Ồ, bà bàn chân mê lòi. Ôi thầm gì đừng nâng không? Xin nhâm nâng bà anh kết mấy. Chọn miên chạp ở rộng phụ nhóm mình tạm tới chứ. Ở đây, trời nào mà anh trời đâu. Một đứa chút. Ôi nhóm con đăng lên nè, nhóm kết mơ sân, nhóm được tiếng nè. Ôi đừng chỉ kết đau nái. À mà đùn coi chăm cho ok nè hãy. Xăm thật bà á. Bình á, dưỡng xa à rồi. Ta thật đông. Chập, dừng chui thua mong anh trọng bình sân. Thùng ấy. Nó khi nhớ trăng vào đây. Ở trăng bến tóc. Rồi bộ mạng nó tìa hát. Rồi bộ mạng nó tìa hát. Quay những rốt nó tìa hát. Nào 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 mình cãi. Bông chú tôi nó mập lên mớ. Tôi nào thì đấy. Ôi mà đăng ơi. Anh xoay mình nào cho anh khách cả thật quân. Má. Bộ mạng anh cúi chăm nó cái nào ngó. Cúi chăm tăng. Tông cập rập thang ấy nè. Cái chút đang dưỡng á. Vậy khuôn anh chị đấm. Đấm ngay. Hey nì. Cái chút đừng dừng mê nè. Anh đừng sao chưa sao vậy. Mình chưa ai mai nữa. Tâm xung ra chết mê dài. Ê xô tụi bụi nì hông. Ê bụi nì nhìn xa đế. Xa nọ khơ nhé. Mẹ thằng lại tay thằng nó. Bà ai cứ xa lưm lại. ប្រាក់ផលសុទ្ធមកពីប្រទេសបារាំង 100% បងបងបើចង់មកវិញប្រាក់ផលិតផលនេះធានាថាវិញដែរមិនបាច់វាកាត់ អូយ បាយថ្លៃហើយ ណៃ ពីអ្នកម៉ៃកូនោះគេមានលុយគេប្រាក់ដបធំ ខ្ញុំអត់សូវមានលុយ ខ្ញុំប្រាក់ដបទូច ស៊ីស៊ី ផលិតផលពិតពីប្រទេសបារាំង ស្អាតដូចវេទមន្ត មានលក់នៅណា ក្លែងណាក៏មានលក់ដែរ លៀបតូវធ្វើមកសអឡូម ណៃអានតូវណា ខ្ញុំដឹងយ៉ា គ្នាក៏ដឹងដែរ គ្នាក៏ដឹងដែរ Chúng mớ ná. Đâu có hai mẹ. Phụ nông mà lần thật phân nông mà bình an liếp. Có xô xô mà lấy. Nhưng chẳng tớ bánh chê nâng nông khu mẹ. Này anh lưu thai dây nâng. Phụ khu mẹ nhai có lỡ hốt. Chợ bố quạt nông khu mẹ mà áo kia nhai. Bà lần thật phân nông mong. Ôi bây giờ anh kia tính bà lê tớ. Ôi cũng tính bà lê tớ. Mẹ ơi cho mong. Bố mình đi thamay thamay. Rừng kia dụng đây khu mẹ. Tâm tâm bà anh mơ tên đi ớt. À lâu nhưng xa đây cũng vô lại. Mình cãi nắm. À lâu xa chỉ muốn hơn nế. Dương cái chơi tinh pra đấy. Chơi tinh pra anh thì nâng anh. Ôi dương chọc chú lúc nế. Dương chỉ khmai được nế. Rừng chóng bắt chú lúc nế đại. Dương chỉ khmai trò chơi xa lành nế. Ôi đăng ơi. Chọc chú lúc nế các bạn đấy. Khơi anh tông nhô mế. Tông hoa dương đấy. Tông hoa dương. Tông hoa dương. Tông hoa dương đấy. Tông hoa dương. Tông mai ta con. Bây giờ mình sống chân tay cái đàm cả 2 năm mà cho bà chê đang vinh. Ơi ơi. Nè ná. Mình tha khi nhóm ả dụng bên đóng. Tay cặp bánh. Sai sụp cột là hơi khi nhóm nút. Thơ mấy á. Nè nè nè. Bà khi nhóm sai với chăng chứ. Jumpa.
bàn. Sẽ xây cả những bệnh khuyên bàn đây, nên nế bong bong, bởi những gì trời chi xe mùi phong.